세상이 지속가능한 미래를 꿈꾸고 누군가 미래에너지의 가치를 말할 때 모두가 상상하는 미래를 현실로 만드는 사람들이 있습니다 반세기 넘게 이어온 화학기술 노하우와 기술력으로 미래에너지의 핵심 소재와 첨단기술을 구축한 기업 혁신적인 친환경에너지 솔루션을 제공하는 글로벌 그린케미칼 리더 우리는 OCI입니다 1959년 우리의 화학기술로 국가산업 발전에 기여하겠다는 사명으로 동양화학을 설립한 이래 1968년 소다회를 한국 최초로 생산하며 본격적으로 베이직케미칼 사업에 진출하였고 2008년 국내 최초로 태양광 발전의 핵심 소재인 폴리실리콘 상업 생산에 성공하며 고부가가치 화학제품의 글로벌 공급사로 도약하였습니다 2009년 OCI로 사명을 변경하고 신재생에너지 전문기업으로 성장해 왔으며 바이오 도시개발 사업에 이르기까지 미래 신성장 동력의 기반을 마련하고 있습니다 OCI는 현재 친환경에너지 솔루션 고부가가치 전자소재 그린케미칼 도시개발 사업 등 다양한 사업 포트폴리오를 구축하고 있으며 TDI, BTX, 가수제 등 제품을 안정적으로 공급하며 시장 경쟁력을 강화하고 있습니다 신재생에너지의 핵심 기술 확보와 친환경 고부가가치 소재 개발로 다가올 미래에 한 발 앞서 나아가는 OCI는 전세계 7개 국가 29개 도시에 걸친 국내외 글로벌 네트워크를 통해 다각화된 기술력과 사업 포트폴리오로 고객들의 니즈에 유연하게 대응하며 글로벌 그린케미칼 산업의 리더로 비상하고 있습니다 OCI는 말레이시아에서 원가 경쟁력을 갖춘 고품질의 태양광용 폴리실리콘을 생산하며 생산 효율화와 사업의 경쟁력을 강화하고 있습니다 2012년 북미 최대 규모 태양광 발전소 알라모 프로젝트 수주 이후 국내를 비롯해 미국, 중국 등의 태양광 발전소를 건설하며 태양광 전문 기업으로 발돋움하였습니다 에너지 기업으로서 축적한 기술을 바탕으로 현대차 그룹과 전기차 배터리를 재활용한 에너지 저장 장치 ESS를 구축하고 있으며 국내뿐 아니라 미국의 CPS 에너지와 함께 ESS 실증 사업을 실시하며 미국 에너지 시장 공략을 가속화할 예정입니다 OCI의 신성장 동력인 고부가가치 전자 소재 사업은 첨단 기술력과 고도의 생산 역량을 바탕으로 지속 성장하고 있습니다 군산 공장은 초고순도 반도체용 폴리실리콘 전용 생산 라인을 통해 반도체 업계의 수요 증가에 신속하게 대응하고 있습니다 포스코케미칼과의 합작사인 피에노케미칼은 고순도 과산화수소 생산과 2차전지 음극재의 핵심 소재인 고연화점 피치 사업을 추진하여 첨단 소재 분야 경쟁력 강화와 함께 국내 2차전지 음극재 소재의 자립화를 실현시킬 것입니다 금호 PMB 화학과 전기차 및 풍력발전용 에폭시의 경량화 소재로 사용되는 에피클로로 히드린 생산합작으로 소재 분야 경쟁력을 더욱 향상시킬 계획입니다 OCI는 친환경 산업의 필요성이 높아짐에 따라 기술로 환경을 생각하는 그린케미칼 사업 분야를 강화하고 있습니다 에피클로로 히드린과 주요 원료인 클로르 알카리를 생산할 말레이시아 공장은 천연 원료 및 수력발전 무폐수 공정 등 생산 과정의 친환경화를 추구하고 있습니다 국내 최대 생산 능력과 뛰어난 품질 경쟁력을 확보하고 있는 카본 블랙은 미세먼지 저감 고성능 타이어 소재로 제품을 고도화하며 온실가스 저감 등 ESG 측면을 함께 고려하고 있습니다 OCI의 핵심 기술을 창출하고 있는 중앙연구소는 1983년 설립 이래 기초화학 제품부터 신재생에너지 사업까지 각 사업 분야의 핵심 기술을 개발하고 있습니다 생산성, 품질 향상을 위한 공정 개선부터 차별화된 고부가 가치 첨단 기술 개발까지 OCI 중앙연구소는 끊임없이 새로운 가능성을 찾고 발전시켜 나가고 있습니다 또한 OCI는 2018년 바이오 사업 진출 이후 미래 유망 기술의 전략적 투자를 지속하며 비즈니스 모델을 구축하는 등 성장을 가속화하고 있습니다 OCI는 지속가능 경영체계를 경영의 중요한 패러다임으로 인식하고 더 나은 미래를 위한 사회적 책임을 지속적으로 실천하고 있습니다 다우존스 지속가능 경영지수 코리아 화학부문에 13년 연속 편입되는 등 지속가능한 가치 창출에 기여하고 있으며 진정성, 공정성, 지속성, 직원 참여 등 네 가지 원칙에 기반을 둔 사회공헌 활동으로 지역사회의 발전에 앞장서고 있습니다 한국화학산업의 개척자에서 미래에너지 사업의 토대를 다지는 기업 OCI 이제 OCI가 남보다 한 발 앞서 혁신적인 솔루션으로 더 나은 미래를 만들어갑니다 글로벌 그린케미칼 산업의 리더 OCI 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 OCI